မင်္ဂလာပါရှင်။ Opera Ghost Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာဖိုးတုံညာရဲ့တမလို့နှလုံးသားနဲ့ဝိညာဉ်ချစ်သူဆိုတဲ့ပရဇလန်လေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ရေဝေးတုတ်တန်တင်ညာရင်တဲရှိအလောင်းပြင်ထားတဲ့ခန်းမတွေကိုခရီးဝင်လိုက်တာနဲ့အားလုံးရဲ့အကြည့်တွေကခရီးစီကိုစုပြုံရောက်လာခဲ့တယ်။ခရီးခြေလန်းကိုလေးကွေးစွာလှမ်းလာပြီးမဲ့သူလှမ်းတဲ့ခြေလန်းနဲ့ဘေးကတယောက်တစ်ပေါက်ပြောဆိုတဲ့လူလုံးဝမကြအောင်ခရီးဘေးမှာတော့နီလာနဲ့ကိခိုင်းတို့ကဘေးတစ်ပတ်စီမှာပါလာတယ်ခရီးမျက်နှာဘာမှခြေတထားခြင်းမရှိဘူးနီရဲနေတဲ့မျက်လုံးတွေကနေမျက်ရည်တွေမကြအောင်ထိန်းထားရင်မှပင်တလိမ့်လိမ့်ကျနေတယ်အလောင်းကိုခန်းသားစွာပြင်ဆင်ထားသလိုမှတ်တမ်းတင်ဓာတ်ပုံသမားတွေကလည်းတစ်ဖြက်ဖြက်ရှိုက်နေပါတယ်ခရီးစိတ်မလွတ်စေနဲ့နော်။နီလာရဲ့လေတံတူတူကခရီးကိုတတိပေးနေတယ်။အလောင်းရဲ့ဘေးမှာလည်းရွှေရောင်ခေါင်းတလုံးရှိနေတယ်။ဒီခေါင်းနဲ့တမလွန်မောင်းကိုခေါ်သွားမှလေ။မောင်းခရီးအသေးနဲ့အောင်ချစ်ရတဲ့ချစ်သူ။ခရီးသမင်းချစ်သူကြည့်ပါအောင်။သူအန်တီတို့အားလုံးမကြခင်ထားခဲ့တော့မှလေ။မောင်းရဲ့ငိမ့်သက်တိတ်ဆိတ်နေတဲ့မောင်းရဲ့ခန္ဓာကိုယ်ပေါ်မှာနှင်းစီပန်းတွေအပြည့်ဖုံးထားတယ်။မောင်ရဲ့မျက်နှာဝန်းကျင်မှာတော့ခရီးပန်းတွေနဲ့လှပစွာပြင်ဆင်ထားတယ်။မောင်မမီရဲ့အလိုက်သိတတ်မှုပဲမဲ့ခရီးအတွက်တော့ရှင်ထဲမှာနှင့်သွားတယ်။ခရီးဘာလုပ်နေရလဲ။ငူရင်ငူချလိုက်လေ။အာရပါရငူလိုက်စမ်းပါခရီးရဲ့။ခရီးရှင်ထဲမှာအရန်ကိုကြက်နေမယ်။ငူလိုက်စမ်းပါ။နင်လွတ်လွတ်လပ်လပ်ငူလို့ရပါတယ်။မောင်ရဲ့နှကန်းလေးကအသက်ရှင်စင်ကအတိုင်းပြုံးတော့မလူလူနဲ့လှပနေစေပဲလေဖြောင်စင်းနေစပင်းတွေကိုယူရစွာနဲ့ခရီးလက်နဲ့ထိုးဖွာပေးလိုက်တယ်ဟင်အေးဆက်ချောက်ကနေတဲ့စံရွယ်တွေရဲ့အထီးတွေ့ကြောင့်ခရီးလက်လုံသွားတယ်တားကိုအေးတိုက်ထဲမှာတည်တဲ့နေ့တွေကထားထားလေပြီးတော့တားမှာနှလုံးမရှိတော့အောင်ခရီးသိတယ်မောင်းအလောင်းမှာနှလုံးသားမရှိတော့တာခရီးသိတာပေါ့မောင်းနှလုံးသားလည်းအခုချိန်မှာဘသူစီရောက်နေလဲခရီးအသိဆုံးပါခရီးနေမငိုဘူးလားဟင်ငါမငိုဘူးနေလားမောင်ဟာငါ့အတွက်ဘယ်တော့မှမသိဘူးမောင်နှလုံးသားကလူလောကမှာရှင်သန်နေတော့မယ်လေတငယ်ချင်းရဲ့ခရီးတားကိုအခောင်းထဲထည့်ဖို့အချိန်ရောက်ပြီဟင်ခဏလေးခရီးမောင်နှလုံးသားအမေစောင့်ရှောက်နေမှာပါပြောပြီးတော့နားကိုစုပ်ပေးလိုက်ပါတယ်အကောင်းထဲကိုအေးဆေးဆေးရောက်သွားတဲ့မောင်ရဲ့အလောင်းကိုအကောင်းပေါင်ပေါ်မေးတင်ကခရီးတစိမ့်စိမ့်ကြည့်နေပါတယ်မောင်မမေကတော့ခရီးပြီးမှယူကျိုးမရငိုကျွေးခြင်းနဲ့ငိုနေပါတယ်ဖယ်လိုက်ကြတော့အကောင်းပိတ်မယ်တချို့ဘူးအချိန်ရောက်ပြီအတန်ကျကျနဲ့ယောက်ျားတဦးကပြောလိုက်ရအမလေးတောက်ခေါ်သွားကြတော့မှလားမောင်မမေရဲ့အတန်ကခမ်းမတစ်ခုလုံးဖုံးပြီးသွားတယ်ကျေးဇူးတန်တော့ခရီးဘဝအတွက်အထိတ်လန့်ဆုံးကြောက်စရာအကောင်းဆုံးနဲ့မကြခင်ဆုံးရှုံးရတော့မယ်မောင်းကိုခေါ်သွားကြဖို့တတိပေးလိုက်တာမို့အတန်လာရောက်ကြည့်လိုက်မိပါတယ်မောင်းတငယ်ချင်းတွေအမျိုးတွေကမောင်းအလောင်းကိုထည့်ထားတဲ့အခန်းကိုအလောင်းပြင်ကတင်မှာတွန်းလဲပုံတင်လိုက်ကြတယ်မောင်းတကယ်သွားတော့မှလားနီလာမောင်းကောက်ထားသွားတော့မယ်ခရီးရဲ့စိတ်ကိုထိန်းစမ်းပါဒီလိုအဖြစ်မျိုးလူတိုင်းတစ်နှစ်ကြုံကြမှာပဲငါမယုံလုံးဝမယုံခရီးတကူလုံးလူထဲမှာလွင့်မတက်ဖြစ်သွားတယ်အလောင်းတွန်းနဲ့လှင်းနှောင်းမှာတွန်းမိလိုက်ပါသွားတယ်တကြိုဆက်ရှိရောက်တော့တောင်ဝင်ရှိသူတို့ကကြည့်ဦးမလားနောက်ဆုံးကြည့်ချင်မယ်မောင်ရဲ့ဖေကြတော့ဖေလူတွေအလုံးနောက်ကိုဆုတ်လိုက်တယ်အချိတ်ကတကြိုဆက်ခန်းမှာတန်တကားဖွင့်လာပြီမောင်အထဲကိုတွန်းလိုက်ကြပါရယ်ဟဲ့ခရီးလိုက်မသွားနဲ့သူတို့ပြောတာနောက်ကျသွားတယ်ခရီးကအထဲကိုရောက်သွားတာနဲ့တန်တကားကြီးကိုဆွဲပိတ်လိုက်ပါရယ်အထဲမှာမိကိုရေညော်နှံ့တွေနဲ့နန်းစော်လို့နေပြီမဲ့မောင်နောက်ဆုံးမြင်ရတဲ့အချိန်ထိသူကြည့်ချင်တယ်ကလေးမဒီအထဲကိုမင်းကလေးတွေဝင်ခွင့်မပေးဘူးဘာလို့ဝင်လိုက်လာလဲခရီးချစ်သူနောက်ဆုံးချိန်ထိတွေ့ချင်လို့ပါရှုပ်ဆိုးလာတဲ့လူကြီးကတဟာရှီမောတန်ကိုကြာတော့ခရီးပင်လမ်းလိုပင်သွားပါတယ်
มีเสียงจะก้าวเพื่อนไล่ต่อเสียงพี่น่าเรียนมีเรื่องต่อหลังนี้ไล่ตาจะชูชูจะเชเช่ตัวไล่ต่อวันนั้นอุกาหลังเทตาเรียกเข้ามาเป้มีดาวดีเทวทูเทไล่ไปเอริมยังวิ่งหัวขนาดตาลีเวตัวไล่ไปแต่นักสู้ไปไล่ไปขี่อายาไปยาโอเฮไล่เต้แต่จูสัตย์เทมาขี่อัตตังอ่ะเป็ดเจนท่านนี่เลยมังสูบิโยอาการเช็คกันแล้วมีอะไรเต้ เจ้าคุยตัวเรกขนาดกูไม่มองตัวเรกมีเงินในตัวขี้เล็บอยู่เจ้าตัวมาเลยเชลเลียยาวจ้ะนายเอ็มเขาไปไหมขี้เต็งลงชิดการ์ดอีกกองลงพื้นทรายมองอาศิลามาไปขี้นี่บารีไล่ลงนี่อะไรแต่การ์ดไปทรายนี่บ้ามันตีบ้าอุนีลายเอ็ดที่นี่มองอาศิลลาเจนลามาเฮ้นี่ลาตะเพียงเสียจิวชาเลยเจ้ กูนายจะวิ่งหาไอ้ตัวแม่มันน่ากลัวเลยลูกตัวยาออกมานี่ล่ะเลยไอ้เจ้าไอ้ตัวงาสันนายจะมาไอ้แม่งาเมาสาวมีรถโน้ตใส่ยาออกมาไอ้เล่นเดบบอแม่นี่ล่ะเนี่ยแกขยันอ่ะแค่เนี่ยเว้นตัวเลยขยี้ตัวอู้เร่ไอ้แกมาจะเนี่ยเลยขยี้มีบารียาแชมป์เนี่ยประกันพี่ไปไว้ใจจ้วยว่าฉันจะดูมีพี่บารีขยี้ตะกุดยาวไปดูดีอันนี้ยาวตัว แต่แต่งสวยมากในเช่นนี้เลยอาจารย์ตีมาจ้างแกมาไว้เช็ดดูเรียบเช็ดตัวแกจ้าเลยแต่ดูช่วยดูเรื่องโม่เดี๋ยวในเดียวน้องสาวเช็ดจ้าบาร์เลยแต่แต่มีบารียาเลยองศาจะน่าลงแกสอนฉันจ้าบาร์เลยพาแกมานั่งยันจ้ามาเป็นกรมนิจิตรคู่อสูเชียอันยาส่งไปสั่งท้าบาร์เลยแต่แต่ยังอันนี้จ้ามาตัวเดียวเอาลงแกสอนตั้งนานเงี้ยจะเช็ดเพียบบาร์เลยแต่มีไม่เอ็ดเดียวละเช่น อ่ะดูเรื่องนี้เลยคือยูอุ้งสั่งตัดที่ไปไล่ต่อคือยืนด่าเลยอุ้งสั่งฉันเล่นไล่จีบีเอ๊ะแกมาไม่ยอมดูลูกลามีระไม่เอ็งเดียวกับพ่อเอ๊ะคือยืมมาของสั่งจีนีระมองยันหลานนกสมนามันเตียวเนาะแต่ไม่เอ๊ะอุ้งสั่งคือยืมมือลูกพามยันเลยแต่ไม่ตีตัวเลยลูเรียวุ่นยาตัวลูกตัวจีนยาวตัวลูกชาลัยตัวลูกล็อกกามาซีสุราชีเอ๊ะจะเอาใจใส่เนาะ ยินดีใช่ไหมเนี่ยตัวนั้นล่ะเราไปได้รู้ว่าไปมาใช่ไหมเนี่ยตาเล่มันลุยลาบผมไปรู้ยาเรื่องส่วนขยี้มองไปไล่ไหมมาเอาตาตมีเอ๋มีตาสุริเทมาตีเอ๋แต่เย่ตัดสีสุริเจ้าหนีจ้าละมองตัดสีพี่ตัวลูกประตูมาเล่มขยี้เนี่ยขยี้เล็กแค่ไหนขยี้อันน่ามามองโคตรทำไหมแต่มีใส่สวยตะกูเนี่ยที่ยังช่างมันลอยอยู่ แบบเพี้ยแต่หน่อยเพี้ยหลายกูไปทุกข์ใครอย่างไหมขี้ยาเราเมาหลงว่ามันเพี้ยไปจังเมาขี้นามาอันนี้ชิวชินยามไหมแกอภัยตัวไหมไอ้อภัยมาแค่ไหนแต่มีอันนี้เนี่ยมาละชาวอะไรอภัยขี้นี่เก่ามาเลยอภัยตัวไหมโอเคเมาหาตู้จังเถอะตู้มีอะไรอันนี้จะกูปูวิเศษเหมือนสาจะตาเจ้าขี้นี่อันนี้เพี้ยแต่หน้าเพี้ยแต่เด๋เมาว่าทุกทุกจ้า แต่นักยูน่าตัดตัวเดียวชีวาเลยตุนเมียมินตาจ่าอาตาเยี่ยมาพิวมันอยู่ชาวจ้าเดียวเหยื่อสวยสาวมุชีเลยอาจารย์ตัวโตเมียเอาทูตัวไปใส่ท่าเลยแต่เอ้าเสียงก้าวหน้าทูตัวมันนั่งลงอันนี้เลยจ้ากะชินิเชนพิบาร์เลยมาจากคณะสุดลูเสียงตะกุตายาตลูตุยเล่ตุยยาเลยชีวาเลยไอ้ที่ข้ามยูมามองเนี่ยทูลว่าตุยมิวซาเจนตุรามูมองกะอันนี้ลูเบเล เมนตาจ้าสุเรลุยเอกนาโกจะคู่ลงมามองเย่ตุยรีตาชินีเลยพี่มาชาไทยและไก่ฟงว่าท่ามีลาลุขยี้เก้ากันไหนเต้ฮัลโหลขยี้วะอาม่านี่เลยอันตัวจูเร่รัวจ้ะโอ้กูว่าเป็นลูกปองสันเรื่องมาเลยเช่นไอ้ลูกดูขาดตัวปีเดียบยาตัวเอชูเก้าตาชาวไล่ตาพิอมเลยเนี่ยตัวเอชูอู่ตีแต่ท่าท่าเลยฟังมาในวันเช่น เจ้าตัวเก็บไว้สองเวลาในฟงว่าเต็นยังมาพิบาร์เลยใส่ตัวสองในฟงไปไหลไปนายกูเล่นชิไหลเต้เซนายเราไม่ทูเดียวที่ใจทายเนียเทสัยเซนียตีบีมองโน้ตสะดาวเศร้าไม่รู้เส้นทางกาเซนียทายอยากแข่งทัวร์ลาเขวาร์เลยเซนียอพองพลายบาร์เลยที่กูจะกู้ซาเต้ไม่ที่ใครเต้ตัวยังใส่ดุลีเร็วเลื่อนทัวร์ลุตัวเลยยังลงเทมาเลยโอ้กูเรียนยังยาวสาชีเลย เต็นยังจิ๋วมีนี่ยาเลยตะคุตัวโอ้กูเชื่อมาเมาหนุ่งเงยสวัสดิ์ไทยนี่เลยขยันเลี้ยงคนไรเจ้าเมาหิ้วเมาหลงว่ามันเจ้า
Kaye, atangon ohila de. Manga ogu shia in limitsu. Kaye shaggy dinging mutala de. Sania komama. Kaye mota in ulu ayaro. Sania shi tango matabiro. Egango pianaki de. Mane kayiru chituri pito. Mint the daga. Mane lipara kayina song pite. Sagabioma alone 20 lima biro. Abiogando de yamo. Kayine let alone shinibare. Chano kayine tatano a drill te azarebia. She do an nolai le nivare. Neonongale, yo ye cho, say tale gonjare. Chano chitu shine. Kayulu lumu shame. A chino kayine genemi a mamma. Go, chima bioso de lo. Go de chiare mounted a do. Chima kayara matina pe shibamla. Jamai is out. Mint the dance, I'm a den line and nearly so. Kay you sorry, goopy eh? Any tame you, Matua? Jesuabia. Kay at the damuru, general. Bello a sapia manamateo. Shamare. Kay you gunira wadana paluba. Ha? Take on this galo, maybe. Any wadana general atare. To be made general anita. Mint the dark. Sigan bowman toyla. Serio bowman toyla. Matabe matabe niluma mayara. Chano tibo wajo a jansi biabare. Palu lay, eh? Chano nalo asato kubu season tare. Tabi me tineti alushiama podeo. Elino asato ye, mintata, chama lama pono. Nase nasebe. Taito mamioli yeo. Kashi the labo. Kuba da duine, the pintare bare. Tayama tabi, double shoe shell baga. Mount upon shima jalite. Mount. Tina Kayu knows that Dawano. Kayili, Mango de Chete Sura. Mount Paper Wan Shawni Shawni, Shon Bivano. Kaye Dito Sakato, Mount Jayala. Shoti Yanga Suda Kong Tami Tang, Kaye Jala Yare. Shinemale, Tingene, neither near to. At then Trouble Lare, Chay Patimba Gujilade. Mount Jala Villa. Like Ari Lonivala. A Kutaka Tami. ငါဆိုရတဲ့ငါပို့ပြီးတော့ကြေလောင်ပါတယ်ခရီးနဲ့လဲတိတ်မဝေးလာတဲ့နေရာကမြည်တာမို့လမ်းပြီးတော့နောက်ကိုချစ်တလန်းဆောက်လိုက်တယ်ခရီးပါဆက်လို့ရမှာမသိဘူးရှေ့ပဲဆက်တူပြီးပြင်ပေါ်မှာတစ်စင်ချန်ထဲမှာမောင်ရှိနေမလားဆိုတာကြည့်ရမလားထိုင်ကုန်မှာပဲသွားထိုင်ကမောင်လာနှုတ်ဆက်တာပဲဆောက်ရမလားဆိုတဲ့အတွင်းတစ်ခုဝင်သွားတယ်တမီးရှင်အဲ့တော်လေးအရင်ညနေနေပြီ ခေမောင်းနှုတ်ဆက်မလို့စောင့်နေတာတတန်တမီးကိုနှုတ်ဆက်ပြီးသွားပြီဟင်ဟုတ်တယ်တမီးကိုနကငါဆိုးထိုးတာတတန်ကိုမြင်လို့ထိုးတာပါတမီးကိုနှုတ်ဆက်ပြီးသူထွက်သွားပြီခေမယုံခေယူထားသွားမှာမဟုတ်ဘူးသူခေယနာမှာအမြဲရှိနေမှာတမီးရဲ့သူတကယ်သွားပြီမဟုတ်ဘူးပပအခုချိန်မှာမောင်းအားလုံးကနေနေကြပြီ မောင်ခရီးခေါ်ထားမှဖြစ်မှာစနေနိုင်ထိုးသွားပြီတမီးအဲ့တော့နော်ခရီးမောင်ဘာပဲဖြစ်ဖြစ်တမီးအားရှိအောင်အိတ်ဖို့လိုတယ်ဆရာဝင်ကလည်းပြောသွားတယ်မလားအေးပြက်ခံလို့မရအောင်အဘချန်ထဲကလာတာမလားခုနကငါဆိုးထိုးတော့အဘမောင်ကိုတွေးလိုက်တယ်ပေါ့နော်တွေးလိုက်ပါတယ်တမီးရဲ့ဦးဆိုင်ကခရီးကျင်းနဲ့အောင်ပြောလိုက်တယ်သူစကားတွေကလည်းဟိုရောက်တည်အောင်ဖြစ်နေတယ် ဒါဆိုမောင်ခရီးနာမှာရှိနေလိမ့်မယ်။မဟုတ်တယ်မလား။မောင်ခရီးကိုနှုတ်မဆက်နဲ့တော့ဒီအိမ်မှာပဲမောင်နဲ့မောင်ကိုခရီးခေါ်ထားမယ်။တမီးမပြောကောင်းတာတွေမပြောနဲ့။ဦးဆိုင်ကလမ်းမီတတိပေးလိုက်ပြီမဲ့။မောင်ဒီအိမ်မှာစိုက်တယ်လို့နေခရီးခွင့်ပြုတယ်။အဖခရီးမောင်ကိုနေခွင့်ပြုလိုက်မယ်နော်။တမီးကိုမမြင်နိုင်တဲ့အရာတွေဘာလို့လက်ခံနေရလဲ။မလုံးတဲ့နာတွေမလုံးရအောင်လေ။ ဟဲ့မောင်ကဘာပဲဖြစ်နေဖြစ်နေခရီးချစ်သူပဲတမီးကျင်းနဲ့ပြီးတာပဲကေတကားတွေပိတ်လိုက်တော့မယ်ခရီးကြည်ကြည်နက်နက်နဲ့ခေါင်းကြီးလိုက်ရပါတယ်ဦးဆိုင်ပရင်ပေါက်တွေကိုလိုက်ပိတ်နေစဉ်ဆွဲဆွဲငင်ငင်ဦးလိုက်တဲ့ခွေးတကောင်ရဲ့အတန်ကြားရပြီနောက်လမ်းထဲရှိခွေးတွေကပါဝမ်းဥကြတယ်ခွေးတွေကြည့်ပြီးဦးနေတာကသူတို့အင်ဂျီကိုဖြစ်ပါတယ်ဦးဆိုင်ကြက်သိမ်းမြင်ထားသွားတယ် ခရီးမကြတာလား မသိချင်အောင်ဟန်ဆောင်နေရလားမသိဘူး
และเทมาพี่แบงก์ก็เช่าคันเลี้ยวแต่อยู่ได้ยังไงด้วยจีบีเอแกนยังแกปีรู้อันไหนบ่เช่แต่ตอนนี้ด้วยไอ้ทารีจะบอกแม่มาบ่ใช่สวยทารายไปเลยนี่ลงนี่นารีบ้ามาอธิบายไม่เชียวขี้นี่ยูเนี่ยเวลาที่ใครอันเลี้ยงอ่ะเป็นเบาะการลาลาลีแมนยูซีโตปีจะกลับไปไหนอันเลี้ยงเลยไม่อยากลีเล่มาเหมือนพี่จอมาบ่ งาบาดตัวลงในอะไรนี่ดีล่ะประตูเลยเนี่ยแม่ประตูมามันนี่เด็กเขาแต่ฉันเล่าเลี้ยงมาไว้เอาแมนวิสซี่ตรงนี้อะไรก็เดี๋ยวนี้เอียบยาวแม่ไปเลยฉันพยายามเนี่ยมีเรื่องอะไรบุล่ะมาบุถ้าสุภาพจ้าเลยมองนี่บุป้าป้าพี่เลยยังก็มองกูงาโคตรอะไรเด้มองที่แค่มานี่บุงาลูกปีนี่ละมองก็เลี้ยงเนี่ยที่ลูกไม่ยาวถ้าจะ อาเลี้ยงไว้ไหนแม่แม่นิวซีตรงนี้อ่ะอะกูตัดแต่งไปมาเลยใช่เลยสตูแกนี่มาจะเป็นยังไงมาเลยไอ้แค่เปียสีอสงทารอมองนี่ตั้งมาหมดปุ๊บฮ่ามีงานหรอฮ่าเอาไอ้ยาเปียโมไว้กูโอเคไม่เอาด่าเลยนี่ล่ะเอาไว้กูเชนเลยกูมากูเชนเลยตัวรอเอาบ้าตัดได้ยาวเท่าลูกยาเลยเอ้ยว่าไว้หรือมาปุ๊บ คือบาลูมีจังเพียวจ้าเลยมองว่าเป็นลิงยังกูมาแค่ลูกชามาหมอบปุ๊บปีอดีแค่เนี่ยมันแม่ลงมาไม่ช้ามาเนี่ยบาลูเลยแม่งอ่ะมวยยกกูมีอะไรเลยมองว่าแต่ยังจะเสียเพียงเนี่ยสุรอแม่อดีแค่มาทารุไม่เพียบปุ๊บแต่เสียเพียงเนี่ยเราเน้นตีนี่เลยส่วนบาลูเอ็มมาช้ามาเลยมันลูกก้าวหน้าเลยมันลูกบ้านเลยคือ นี่ลาพียงพียงเปียวสูบไปไหมขี้ก็ลงว่าน้ำมาเวอเอาแค่เอาตู้ใส่ใจเป็นเสน่ห์อารมณ์ปีรอแค่ได้กล่าวไปทางไหนเด้ชีสุดจะเนี่ยนี่ละยันนี่ยังมาเมาแค่พียงไปไหมขี้เย่งั้นเราเอายันเส้นยาจ่าไปยังก็คุยเรื่องแต่ยาลงอู่จ่าเลยวันนี้กี่ครั้งเจ้าเลยจ้านี่เสียเราไม่เชื่อเก้าเนี่ยคุยอู่เราเมาตู้รู้มีนรู้อู่จ่าหนีมาอู่กันเสียนี่เราส่งยาหนีไป เนี่ยเราส่งยาหนีไปนี่โน้ตบลูเวทเดี๋ยวงาคือยุ่งไม่ใส่ผมแต่ไม่ที่นี่เป็นมาตัวเอาละยันนี่เรามาตัวเสียชีวิตจริงๆโม่ชอบไม่ส่วนแต่ไม่เอาเข้าตัวมาละยาแบบก้ามยาละแต่ไม่เอาตัวเสียมาพี่มาสู้ลูกชาเลนจริงๆสู้ๆเปล่ามาบ้าอีหลีจีมองว่าใส่บุลูเปล่าบ้าแต่ในแต่ไม่ยาแบบเอี่ยนจะที่ทานอ๋อบาลูเลจริงๆจีมองหนูเชียวจีบี คุยเรื่องอุระตั้งยาวเลยไหมเข้าละยังก็งั้นสูงเลยทุเรเจ้าเสียงก้องเลยตาเปียวมันนี่แน่แต่มีอบาลเลยเพื่อตัวนี้แม่หูมันเตียวอบาลขี้สีลาที่จริงจริงอีกเว้ตัวแต่มีอยู่อเมียเซ็งมันเช้าเตะเชี่ยชาระโอเคจริงจริงขี้ตัวเราไหมเนาะอีเอเอขี้โดนน้ำมันในอุไซตัวโบเตียวเซ็งเป็นเราจีมันตีมาเลยฉันก็ไล่หนีเทสระกาเล ขี้เย่บอกเจ๊แต่ย้อนเสียงตะกูเรียกจำเพี้ยไปเลยตัวเองบอกเปลี่ยนยาวลาโรนี่ลาเอแกเนี่ยมาไปดูทายจีเนี่ยจีเนี่ยไปดูกาตีเอกาขี้ยิ้มยันว่าเสียเทมาลูลูดอตาทลาไปไปเลยเฮ้ยไปเลยขี้นี่จีเนี่ยก้าวไปเลยลูกเปล่าขี้กาเลยก้าวเงยยาวหนีไปเหรอมาลูจะมูหาไปเลยจะขายเนื้อมาทำไหมที่เอมาไปรู้มาตีเอกามันจีบานเนี่ย นี่มันจีเจนี่ปอง้าป้าตาจีละนี่อุทิศให้เราละที่ใครเด้งาเมาอายายเสียมวนเสียจังเฮ้นี่ลาบ้ามาเปียมาเปียวหน่อยเนาะขยิวสานานเจมาโยนายเจหน่วยเนี่ยจีโลตานีบารอเลยขยิวเสียงยาวโตมูโชซาเป็นเพี้ยนเลยเอลานเจเสียงเสียงกำปากเกี่ยมากาลีพี่เจลูนี่เลยตุกาทาบุนี่ยาตันยาวมันเนี่ยชาวิจะทากี้ยาบาร์เลย เส้นเจริญใจสาวหลายเสี่ยงเวนันจะอู้ตัวอย่างเนี่ยอู้เลยนั่นเราโยกอะทุกข์กุฏาสาวบรรลุตัวมาเลยไอ้ที่สาวดีเสี่ยงมาที่ชาชิดาจู่มาตัวเมื่อส่วนเสี่ยงเจริญส่งหัวตัวไอ้ใจตัวเลยไหมไอ้ที่ไอ้ใจก็สะตัวหลุดเล่นส่วนเนี่ยนี่ยามเอ็งสั่งเตจิเว่โอเคจีจูอาเว่เสี่ยงเวนจะอู้ลีจีพิโอเร่เล่นใจสาวหลายอะแต่มาจากเขามาเป็นเล่นส่งเนาะ อาสาวทั่วตะเกาเช่าไป
ลองว่าโจสูนาร์เอพูดอ๋ออาสาวตะคู่มาแต่ยังกันจีนี่เอาด้วยลูกขยี้กะฮะอพูอีใจกูไปรู้ตัวมาเลยอพูปงสังกาอีสัสสันไหนล่ะเอขยี้มีเราเลยเช็ดเช็ดไม่เพียวเล่เล่ไม่จีนะเจ้าอพูอีใจกูไปรู้ตัวมาเลยอพูอันนี้เงี้ยลูกชาล่ะเอกางกูเนเน่เจนเล่บีขยี้อยู่จีนะเจ้ากาอ๋อมาเลยลองว่าสูยานาร์เออันนั้นอันตันเออตัว โจสูร่าเรอพูอุยมยันนาเจ้าขยี้เล็บยาลุยมาจับเพื่อตัวเร่เจ้าเสียงกังชีพยาบีรอไอ้ใจกูตัวจะน่าสุรอนิ่งอ่ะมันตาละงามยันบุเรมาตาเรื่องไม่ชอบเอาและตรงเล็บบอกเซนเน่ไอ้บีที่อยู่ลาจ่ายมันมาเข้าเบาอะทุกูตาสั่งตัวจันโอไอ้รำยาไอ้ใจไปรู้ตัวอย่างเลี้ยลุ่มมินิตีตัวดีแล้วใจไอ้ใจพิการกับตัว อาเชียอาเก่าเนี่ยคอยยังมาตัวเนี่ยนี่มามาตาเพื่อตัวไหมอาพ่อเหยื่อสกัดลงเนี่ยจันทร์ตะลุรู้อะไรนี่สู้สู้อันนั้นจีนแน่นี่เองขยี้ใส่เทมาลูมาเฮาเหยื่อลาลุตันเดียวเวมีเองเฮ้ตัวเลยพาจีนี่อะไรอีกันน่ะเงาแต่ยังตั้งสิลุที่นี่ละงาก็ตัวรู้อัดเช่าไปเช่ตัวดีเก่าเนี่ยนายน่ะดีเสียวมางาไว้สิเองงาสิยาวเองงาก็มั่วเช่ามา แลนเซนแลนทาระพาลูเอ็ดโรลูลูยาเลตีละอพูมีเราเขี้ยยาช่างมีเรามาตีบ่าวรูปีไรเจงาก้าไอ้ได้สองลีโฮโฮเกะเปียวมีเราแค่มีเงี้ยช่างนาเกะเลยอะไรอย่างก้าเปียวตัวเราเพี้ยนิดละสิ่งอสังนี้มันมีเรื่องเล่นนี่เลยไอ้ได้มาเราอะไรอันนี้เลยมีลงตัวลงด่านทงทาโลเขี้ยตัวช่างนาเลยตัวเทเลนลงนี่เลยแล้วก็เลยแลนเซนเลยตัวเบียไอ้ใจ ไอ้เอเทมาลูดีอันเล่าหนึ่งชิ้นนี่เลยอันนั้นตะการิมเก่ายี่สุสุอันนั้นชาเนี่ยเลยแล้วชาวนายน่าจะมาลงนานในนักกุเลจิไรอ่ะเฮ้ยโชซูลาเรอพูกะตัวกูสั่งว่ากันในข้าเท่าชิ้นนี่เลยตัวว่านี่หูเทอเก่าในพามันมันเล่าเปล่าขยี้จีเราอพูกะมีตัวลุดเทมาเลยอาจารย์อาเจจีเนี่ยเล่าอะไรเดขยี้เล่ข้าตัวโตเนี่ยมีเงี้ยชาวตัวแกเลย อาทุกข์กูตาสั่งยาดอเจ้าเสียอันนี้ไงชัวตัวเร่ดาวินเจ้าเสียเอาไว้แค่ของตัวบีตู้ด้วยเจเนลูน่ามีอยู่เพียวบีรอแค่นั้นแม่กูมีอะไรเดแต่ยาเจ็บปะที่อันนี้ตัวนายลูยาบกูช่วยได้ในด้วยแค่มาชิซูบะเวตาแต่ยาเจ็บเอแค่ตะการไปถามโมอาตาตัวมีอะไรวันละแกเร่ตาตั้งยี่สิบมาละลาไทยนี้ตาเนี่ยนี่ก็ไอเพียวตัวละ โอเคกระดิ่งบอกมาตู้ด้วยเจเน่มิ้นต์จ่าหญิงตาสาวไอเปียวนี่บาร์เลยทีนี้มาดีแค่ในเช้าตาตมีเอปุ่นี่อาทุกข์แค่มาประตูมาด้วยกันไม่ยาวใส่ชายาวิสุมาที่แค่ของปู่ไรตาเลยมิ้นต์จ่าเชนิกาอาลองกังดาบีนั่งลงเลบีดาเลยป้ามอกากูไรนี่น่าสุดตมีตั้งเงี้ยเสียลูกเอาใจพี่จอมมาเป็นเล่าวันตาเสียก้าวไรมาเลย อันลูเชมาโอเจสูเตนจังตะลงมาเทมเปียวเขวาตาลีตะมีเจ้าอเมียเปียวราตูมเอเข่งาตูนิกางตัวเองตะมีสิวตัวไม่ได้โอเคเสียวเวนจิรุยารอสร้างที่ออกมาในสุรอตะลานีบารอเจ้าไม่เทนเอเกสามาเชวาอากูเลทายนั่งลงเนี่ยลงว่าเส้นปีนี่ลีขี้น้าทางลูตานีบาร์เออาจารย์จารอมินตะจ่ามีลงปุ่นลาเร ตานูลาบีตาที่มาลีตาตั้งยังเจ้าเนี่ยเอ้ตาโอ้แต่เดินลาไม่ได้เลยขี้เย่มินตาตานี่เก่าเนาะนั่นร้องคงนายก็เก่าเหรอเก่ามาเลยฉันเอาตั้งแต่ตีเจสุจะมาเลยมินตาตาสกัดเจ้าขี้เอ็ดวิ่งได้เจ้าเหมือนตัวเลยมองอาเจนะไปขี้มินตาตาสีอาจีกันลาเลยเจ้าก็มองเห็นคงเดาหน้าทางฉันรู้ปะพี่ ที่รู้ว่ามินตาจ่ามองอาตีตัวไปไหมตุนนั่งลงตามมาตีเดียวมินตาจ่าสิมาท่าแกได้เลยไอ้รอมองเห็นคงแต่ขยี้หน้าทางลุยาระบอกจะจะนอขยี้อยู่ขึ้นอยู่ในมะลาไม่เปลี่ยวมามินตาจ่าอภิวขยี้จีนได้ป่ะเลยใช่ป่ะเลยเจสุตีเจเนมินตาจ่าทายามาท่าพี่รอก็จะมองเป็นเรื่องนี้ท่าพี่นี่เลยมินตาจ่า
Kaye, kau nyombiro, kau sanga, atanya gabi natang like de. Kayu mau balang chile. Mau na long kong tau natang je. Pasai lule. Saina bo kaye. Mau na long kong tau ni maya de yue. Kayu chini de surali. Mau ti doa kaye. Lu ti doa bi na long tam mati kaye. Kayu chini rome bo. Mau nga shen kong ne chita. Bubi. Babu bao bia. Mayoyin la natang je. Kaye minta jai shen wen ne wen bi. Nalong kong tau nane ata natang lai te. Oh, luna gobo etalu malo yao le. Akane wilare, nasma li atan zama, kaye ati wilare. Tatan shen kong tango natang ke singa atai. Tatan nalong kong tau, min tatan si ma, kwen tau natang yene atui luan doare. Kango min tatan gu ma kwa bi, gu ma lai biro. Sorry siya ma, nalong kong tau natang jira ba. Luna tay nu tay lu ta ra ba say me so ba ne. Nau ya so Luna cha ma re ka sha ba be. Men ta chai a mi ya. Aku nu nge ru ye say gu ri ya a sa me siya ma e. Kaye ma cha ta lu ne men ta ta o. Kaye piya o me. Na long kong nao na ta o kwen piu re. Men ta ta o jie su te ne. Kaye cha si na mao shen kong ta o wa. Men ta ta piu mi gong ni piya lai de. Kaye le a ka ni a twa la ke de. ดูตะเกียจ้าเกเรเมาเชียงคงตันเนี่ยเอ็มเอ็มห้องเปล่ามีอยู่ในป้าปออลูลูซีจ้าลาเรวันตาจ้าลาวันนี้จ้าลาเราตุกตุมติเราขี้เอ็มเปียยอดโตยากูนายเวงจ้อนเนี่ยเบน้องจ้าไรจ้าขี้เย่ดูดิใส่ปูนี่ละนิโนทำเป็นสาบิบิละนิโนสาวยังไปสาลาลูซาไรจ้ามาสายาดึงมาละงาไปเต็มมาสาวมาสาเราเปล่าทุเซ กูร้องในกาเจ็บไปขี้เสียวเช่าหลายอุไซงะยันนี่ยันทำไม่ทั่วตัวไปเต็มใจมองตาเจ้าไม่ยาวหลายเฮ้อป้าโอ้ป้าพี่ตัวเลยตัวเองกูลากให้มาเนี่ยมองตาเจ้าเนี่ยปัตตาเจ้าเกี่ยวเสียวพี่เสียชิลูเลยไปโรงเรียนป้าทำไมเสียงพี่เรนนี่รูปอยู่หลายเว้ยโอเคเฮ้มองทำไมมันสายตัวอ่ะตัวใหญ่พี่ก็เนี่ยเวลาเราจะสร้างเลือดทำไมเป็นแก้วเช็บไป ประกันจะเช่นเนี่ยทำไมแทบไม่รอเห็นประกันของชูกาแต่ตอนนี้วุฒิตันเราทาร์เรอาการเสียวเวลาเกเรอาการตะคุ่นลงอะไรยังไม่ใช่รามูไม่มองรูตานี่ว่าเรกระเทียมพี่ก้าสาธิตสบายปอดทำไมประกันเนี่ยเห็นประกันอยู่เต็มทาร์เลยเด้มองหูตัวก็ไปที่คันเนี่ยเท่าไหร่กันมาละมาพิจิตรอารมณ์เอ็มมาพิมพ์ไปด้วยพี่รอแค่ตะก้าวไปไปเอ็กซ์เสียวเช่าละเร ขี้ทำไมสาบิบิล่ะก้าวเข้าในจีวาล่ะแต่ยังก้าวไม่เบามาจีจะมาอูนี่นู้พี่เสียชีโลป้าพี่มาเลยงาเมาอย่างคงเดินจ้าเกเรเห็นปะลูเข้าใจบางทีตัวพี่สบิเม่ตัวยังคงแต่งงาที่นี่ที่เชิญตันเฮลีนี่เมื่อตาเสียพี่น่ารับบ่ตัว operation เอาเมียนมาล่ะเมื่อตาจะมาจ้าเกเรนี่ก้าวหนูมาบ้า มองนั่งลงตาตู้สีมาเลยมองงางาตัวตู้นั่งลงตาลู่ล้อกามาทากให้ไปเลยงามองสองช่องให้ไปไหมเชียงคงตาหนอมาสองช่องขี้เย่เหม็นตาตาสีมาตาตาหน้าลงตาชีเรศไปไหมเหม็นตาตากามเหม็นตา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 ไม่เข้าใจหรอกนี่ลักขยามไม่ขี้เย่งาตีเรนนี่ล่ะลักขันเองมองมาชีไปไหมตู้นั่งลงตาอ๋อเหม็นตาตาสีกันชาลาเนี่ยงาเจนเนี่ยเจ้ ขี้เย่นี่สวยแล้วไม่ชงนายละออกมาไปหาเนนูมาทำไปเนาะมองนี่เนี่ยตีแต่แข็งประตูมาไม่ยาวขี้งาสับโยมเองเนนูพยายามเช็คก่อนอพอร์ตพยายามกันมาเช็คก่อนที่เอาเธอมาบรรลุอาจารย์เนี่ยมาพยายามจะมาโยบานเนี่ยภาษาลู่เลยเนนูเราอยากดูป้ามาอธิบายมันเชียว ง่าอัดด้วยอัดได้ไปสิเลยมาโอ้ประตูเรียบรู้ว่าส่งลูกไปเสียง่ามาส่งลูกไหนอ๋อยังก็ได้เสียนี่บ้าเลยตะขาดยันจ้าเลยคุยห้องแต่จะชูมาเลยวิโรบ้าแต่มันจ้าอย่างได้เสียนี่บ้าเลยเจ้าหลงว่ามีเรื่องไม่ทันไรไปเอแกเนี่ยมาเที่ยวเทศไทยเนี่ยตู้เสียงบางมีอะไรชอบหลังมันล้าหลุดด้วยมีเลยเฮ้หลงว่าเงินตาได้ใช่แต่ได้เสียนี่ลูกตา
ขยี้จ้าเลยเช่นพี่ป่าเลยแต่เช่นเนี่ยชีดันตุอันนี้อยู่ลาเลยตุใส่กันเท่านั้นละมาห้องไหนอ๋อมองตุสิวลาเนี่ยไม่เพี้ยไหมเฮ้ชีดันเอ็กันเนี่ยเอช่างมันจะตัวเลยมามองจ้าลาไปละขยี้มีเนี่ยเลยมองพี่ป่ามองกูประตูมาแล้วมาขังมันละขยี้ลักษณะที่มันนี่เนาะขยี้ทารีเอ็กันมันนี่เนาะมองประตูมาเชื่อมันรู้เสียว มองขยี้เปลี่ยนเปลี่ยวลงไม่ยากละใครสามเชียวมองขยี้พี่น้ามาชี้เลยสว่าขยี้ยองเนี่ยขยี้เปลี่ยวเรื่องต่างตัวตัวลีบีเม่ได้เส้นเรียนยามอันนี้ไงเจริญเทียร์เลยทุ่งเส้นเอ็กแกมีการยุติยามีเรียนตัวเลยขยี้มีเพื่อนตัวโตตาตัวสว่าจีไรเจนี่ล่ะตาพาลูกตาเลยโอ้บ้ามันมันเล่าเปล่าสกับพี่ตั้งใจลุท่าจีละงาพี่นี่ละ เฮ้ประตูเนี่ยเปลี่ยวเนี่ยเลยนี่เดียวเทวะมองเนี่ยเปลี่ยวเนี่ยนี่มีเพื่อนอะไรจ้าเนี่ยมองไปยาวตัวไปเลยมาติวฮ่าขี่เป้าก็ยาวเลยป้าเป้าก็ยาวมาเลยมองงานน้ามาชินเลยมีเปลี่ยนไปไหนวันนี้หนูอยากเลี้ยงเจ้าด่านนี่มาติวละอะไรใช่ไหมข้าวุ้ยมาคุยอุตโนะซาเต็งจ้าลุนียาวาเลยฮ่าคุยเรื่องอุนิวิขี่ไอ้ป้าหรอละ บาลูเอี่ยมาเลยคุยเรื่องอุระก้าวเนี่ยอุบเสียเฮ้นี่ลาจะพี่พี่นั่นลูลาเลยสู้ๆว่าว่าคุยอุตันุยาตัวเองเนี่ยนิดแต่นี้ลาเลยแค่ยี่คุยเรื่องเองใช่ไหมจ้าอุนี่เลยลาวะอาแค่เนี่ยวันเอี่ยเอี่ยคุยเรื่องบาลูอุเลติละมาติโอที่เองเนี่ยมามองเชียตัวตีเลยคุยเรื่องวันเหนียวมียาเลยโซนี่จ้าบุมาบอ งาตั้งมันมาเลยขี้เย่ไอ้บารอเอพี่มาคุยเรื่องเล่าอูนี่ละเจ้าเสียกาวมาเลยคุยอูระพับเฉลยงาก็เปลี่ยวรองเปลี่ยวตีเลยอูจ้าอายาปายาอูจ้าขี้เดียวชุดตัวตุบมาอายาปายาชิมอลุนีบารอเลยแต่มีขี้ว่าละลาใจอะคุเวต้าเจ้าเปลี่ยวนี่ละอันที่เองโอลาเกลูเปลี่ยวลูกอ่ะเข้าใจ แต่ไม่รู้ประกาศอธิบดีสิลายเนี่ยไต่เมนเสียชีลูกอ่ะเปลี่ยวว่าอันดีขี้น้าเท่าไหนบ้างเลยอันดีเต้าเอ็มมาเจเอ็มมาเชมาตายยังไม่นามะเก่าเอาวิสารยาเลยเข้าหน่วยนี่อ่ะเว้ยมองไม่มีตอนนี้เสียตังอ่ะวันนี้แต่ป่าตลอดไม่ยังเลยจะสั่นๆพี่อาทอจีอ่ะมองตัดแต่งงานนี่สิวพาเปลี่ยวตัวดีเลยพามันมาเปลี่ยวเบา เสียมกังเลยจำยาลีเอตาเนียนียากาเอ็นเอเย่มองนี่เอแค่มาเช่ขี้เอ็งว่าตัวไรบาลูเลตเมตมีเลอันดีแม่ตลุ่มแม่ลุ่มละเฮ้ยมันแม่เปล่าอันดีเลยตาด้วยอันลูตะคู่หลังโลกพิจิโนอันลูเข้าละบาลูอันลูเล่ามาเลยอันดีพยายามจะสู้สู้มาเสียจะสั่งล่าลูเจเน่ทำมาหมอพงที่จ้องจะเจ้ามา สงสารสั่งลูกเจเน่ไอ้ใจตาเลยตาลูกขอเป็นชาตัวมาบ่แต่แกรู้ตาตาวิญญาณบ่วางช่างเนี่ยอันนี้ใส่มากางหนูส่งมาไม่หอบพอตอนนี้สิฮะพี่เอ็งเนี่ยป้าบ่ไม่อยู่สิจ้าละเลยบางตาจ้าใส่ตาโบ้ชาเชี่ยวกางมาเลยมาหอบเจ้าบ่วางช่างนี่มาไม่หอบเอานิ้งสิลูเมสุเรลูลูไลดูว่าจ้ามีอะไรแล้วไว้กูไหมโอ้โหลี ขี้เนเน่เล่าเปลี่ยวรูยามันละเจ้าบ่แต่มิสนาเปิ้มมือเลยเลยเปลี่ยวบ่ตามมิชีไปไหมอันนี้รู้ว่าแต่มิโอกูแต่มิลี่รู้แต่พ่อชาบ่เลยขี้เต๋อบ่ว่ามองตัวอัลลูมาเล่าสิจริงเดียวบ่พะลูเข้าใจมองตัวชีสูบิลูลูมองตาตาลูกขอกุญยาตัวเองขี้สิมามองนี่มามาเข้าใจมองตาจูเรนี่เลยอะเต็งยังงานนี่มองวิญญาณ ขี้เองก็ร้ายอากูส่วนขี้เองก็เองงั้นจะแค่มามองชีนี่เลยขี้มองตาเกวไม่เพี้ยนไหนมาขี้จะเกี่ยวร้ายขี้มองมันสนุนไหนอ่ะวันนี้ประวัติเช่าเลยขี้ยังมองใช่ไหมเฮ้อันเดมองด้วยจีจูบีลูลูมองตาลูกขอกุญแจเก่งขี้เสียทั่วตัวมาบ่ขี้ตั้งมันมาเลยขี้มองมาคุยไหนอ่ะ
ตมีเอ๋อะไรรู้เลยมั่วเตี้ยวเลยขยิวตาหน้าว่าขยิวมั่วเตี้ยวจะรู้ว่าอันนี้น้าเล่ไปว่าเนาะตมีวิญญาณบอกว่าสุราตะเกียรอไปตาบอกว่าไปพยายามหอรีเรียมาป่าเลยเลยอาซาเซียอันนี้เซียเน่แต่เอาตัวกายชาวเตี้ยเลยถ้าเจ้ามาบุอันดีขยิวตีระขยิวมั่วมาคุยหน้าไปถ้าตมี อันดีรู้ตาด้วยอาการสองเพี้ยไม่ยาวลูกจาระปอันดีบาเวลโลโลขยิวอันดีไปบ้านอ๋อเอ๋บาตมีเอ๋อันดีขยิบยานายองเมขยิซาเชนตมีสิวอันดีฟงสลายเมโอเคว่าอันดีขยิซิยองไม่ยาวจานจาวิพิจาจาวทีนี้นี่เลยไปมิวเรโออัลลามาเวลายไปขยิว่าล่ะลาลาจโนบยานีรานเอ๋เซนเจมาทวีเป็นแล้วเช้านี้ละ มิ้นต์ตาดังสีมายาวจางจางลงอยู่ในหลายเวลาละนี่ก้าวเนี่ยมาละก้าวเนี่ยอารมณ์โอเคเว้เสียวเงี้ยคุณผิวเห็นเสียเป็นเสียวเงี้ยเสียไหมมิ้นต์ตาดังนั่งร้องคนนั้นอยู่ปมมาไม่ละปมมามาไว้ขี้จโนขี้อยู่อาณาเนี่ยละเบาเลยตาดังเสียด้วยเนี่ยจโนอัตเชิงเกตโลจโนนั่งร้องอารมณ์เสียงเศร้าเนี่ยเฉยมาตาจางงามไม่มีอะไรไม่ส่งไป ตัวนั่งลงดาวจะนอนลูกเอ๋อาลัวแกเดียวไม่พออากูสูจะนอนจะไม่ก้าวเนี่ยลูกเดียวพี่ตัวมาอะไรใจตัดแต่งหนูเซมิวท่าไหนจูซามเอ๋มิ้นตัดแต่งสุรุราคาตัดแต่งอาจารย์ผิวเสน่ห์ใส่ท่านนุ่นเนี่ยเนี่ยชิดตัวเลยชิดจัดเดตานั่งลงก้าวหนูเอ๋หลงนั่งลงจะนอนกันก้าวสอนในช่างไรเดมองอ่ะกันสู้ตัวรับว่าขยี้ใส่เทียบอยู่ในเช่นพี่ป่าเอ๋ ตัวกังกังมือตัวมองอ่ะตีกันยาเลยขี้ปารีตุนี่อะไรดีรู้บ่าวเอ้ยพามามาเข้าบ่าวขี้เอเชียนเป็นตัวตลุเว้ยเอเยี่ยเปียมาแค่มาเนี่ยพี่เกล่าเรื่องมีไรบ่าวมีไรยังไม่เข้าละมิ้นตาจ้าขี้พารู้มียามาเลยมาเอามียามาละจนหัวขี้เอตัวเปียวรับว่าเจสุจะมาเรียนมิ้นตาจ้า ขยี้มิ้นตาดาสีลาราอารอนนาร์เองมิ้นตาดาจะมาเอชินิเทมิ้นตาดามาชินิเดมาเอาเชียงคงเต่านาทองเชมบ่เวจโนนาเลยบาร์เองขยี้มังอุเปโรมามันไม่อยู่มังกาลูโลกาทัวตัวเราขยี้ตัวตุนนลงเต่าทากเลยขยี้ตัดเต่าติดชะตาไว้เนาะชะเต่ามิ้นตาดาเดี๋ยวมาพิจารณาอุชะตา ไอ้เช่นตัวขี้ยังหูปูเหล่านี่เลยจะจังเลยเหม็นตาดาสีมาชินี่เลยมองนั่งลงดาวนั่นแม่มัมโมลานาทองนี่ละขี้อากูปาลุเฉลยเหม็นตาดาสีอะมองนั่งลงของดาวนาทองเฉลยก้าวมิเลยเหม็นตาดากระเทียมบอมาอัตตาเป็นแหล่งพิลายะขี้ก็เหม็นตาจ่าเบเบเชียงบอมานากับปีนาทองนี่เดมองเย่ ยังรู้เนี่ยไม่รู้ยาขยี้ป้าบอกสิจ้าลูกหลานเลยนั่งลงกอดแต่งอ่ะชัดใจมาขยี้กูมาเอาเย็นชัดใจไปดีรู้พี่นี่เจอรู้ที่ยาเลยเช่นนี้ไงจ้าลูกมิ้นตาจ้าก็ชาบินาพี่อ๋อเอ๋เจ้าสุเวมิ้นตาจ้าจะน้องเจ้าสุเทียมาบ้ากูตัดตะเคียนแต่เจ้าเรื่องชุดตัวตุนนั่งลงดาวกิ้วใส่ใจเลยมิ้นตาจ้าขยี้ต้องสู้เช่นนี้ พามาเลยจะโน้ลบีไหนน่ะลบีบุตรเต็มมาเว้ยมิ้นตาจ้ามาเช็ดตัวยาเขยเองชิงวันนี้เทปีมองนั่งลงคงเดาหน้ามาทางใครมาเนี่ยพี่มองในประตูขี้มันจังเงียดอ่ะมองนั่งลงตาไม่ชิดอ่ะขี้ตัวร้องเอ๋อทุกกูตาสองอภิญญาโตไอ้ใจปีกลีมาเช่าลาเขยบาร์เอ๋อไอ้ใจสุริยติจาวใส่เจ้าเอ็งเงี้ยแล้วนี่บีเม่นี่เลยขี้มูเจ้าสิกามาชีว่า แต่พออาสองเที่ยวดอตู้ข้าเท่าปีเยจีนี่เลยอพูดด้วยลายอะไรเฮ้พาลาลบยานาเลยลูน่าเสียงกามาเซนติลูลามิราโปเก้าเน่มาตามพี่เจลูเรียงอาศิลาเลยมาพี่เจตุเรียเอ็นเจนจาเลยพาไปพี่เพ่อาศิลาเนาะงาเก้าเงาเอแค่เน่เช่มาตาวเอแค่น่ะตะแคงไม่ใช่เอ๋อะไรตุรุมาปองทาราเบ้ท่านเอ็มมิโยเปโรลามาเลย พาเปียวอะไรรู้ว่าอาการเจ้าพ่อก็ชิมอะไรเจ้า
ngaku lepas ibu menaga biru, nyanyi mama tak pih ngasi jauh labu le. Lusu lah pialu payam le. Tuaro, nganau jawa. Kayi le jadi emelis kario, caca nam tahun cina jauh, apa usah mak kata tuat tua lagi le. Siung si kata yang pakai mak, kau mau tua lagi bi. Yule lama dah insyaallah ye ne. Seku tu ku jalan ne. Stu sanji tu sanji uyau tu kaya lagi de. Amaru sanji Allah banjir si lah. Si barai. Pansen ne, kau pansen mewah si de. Anak pak, kau dah mawa lagi le. Lasang bibulannya mak. Mau bau. Amat dia ini tahu ba. Di lo soin lo kau pansen ni subuh ajaan lah barai. Di tu tu biri pansen mebi ba. Si? Wenai muda mia, an orang ni nyemai jenis sama. Nenzi ne, kiri pan asyik tuju lapa sah pompo tarik. Pan cium jubiro, wei sheng kau cama wei tuan sheng a. Eris tu saya mak kiri tuan lah kibare. Pan cium an lah leda, egam an lah tahu lah kiri. Mahu bau, mahu le sang bimlo. Ni alih, pan cium egam ni mata mak kau mabo. Bukan ni mata, betul malam ni mak mabo. Di mana ni lah? Di emak bapa lah bapa mama luar oh, ngapa awak lolo mau tak berpiam eh? Ni lah, kaya bau nale tu lo, tengah jam sore tanya orang sengat ciramu, kaya bapa piao piao, saya suka mesiu tikan syawal eh. Kaya, ni ni kekai piala masuk mele, ngaruh payah tua ya aw, payah, hou lah, bapa lo mana? Payah tua apa he? Payah sih kosu dah mubah. Aku mau yau dalih cawe le, suka mu, hobi tua mele, ni sama tua malah, ngai lau me, panjang hukai di kamera lu neno, kira le he, kira piu biro, tu ekan siu wenage le, awi saru lelai biro, ayam bama pelan langa lelai pare, jalu ne male, tetapi ni nau miang lawa le, muzosa. Yang awal payah sembilan doma izan ni barai. Di sini payah puyara, asyam izan awen no. Kiri tetan dua alul lobi bala. Ngamau makui nai tuh kikai. Pasai lulu lagi ye. Alul lobi ane. Tetan ngakiu kui doa mana deh cangsi we. Nimati bau kikai. Ngacau raga. Wenye bawa asyam ni lo tu dua si subi alul lobi ye. Bawa ku doa ni deh. Mount the chamber one shall to hang out, tag him up. Tea, a son thing may y'all say, Joe. Now pay y'all in mow, a gent the tea away. Be it, I live, be it, be it. Oh, mint the town, say you're not in the villa. They may tell you, you're away. Ah, mint the town, balloon, my same ones out. My same ones are a car. Do my shit, mow in the long dark way. And now by shaping my time, Mr. Campion is in. She did the car. Turut tahu tayang labi alukan eh, taru taru, aku lulu le alua, betul betul alua le tegak malai, she, tapi ramai alua payah, di sini ha, setiap alukan jem hau bau, tapi me, petang saya sihat kama le utui jenlo, setiap lagi apa, tapi ramai aku, setiap jom me, loka mama lute malu atari lopo ne, kuju cipi. จะชาวบ้านว่าหรือชาวนามุมจู้จานเนี่ยจะเชิญใจมันรู้อะไรจะจู้แต่ยามหมู่ข้าซายาเลยไหมเศรษฐีจะที่ปีละบ้าเก๋เศรษฐีเปลี่ยนจ้าเราไหมแต่การมาลีรู้เรื่องสูตรตั้งไม่รอจะไปรอมาชิดตัวยันนั่นลงเท้าแต่ส่งเนี่ยที่ไปใส่ชาลูกบ้าเอ๋พี่สิลูเศรษฐีสู้มาปีเชียวอาจารย์จะหาการที่อาจารย์พี่นี่จ้ามาละเจ้าก็เปลี่ยนจ้าตัวเลย อาจารย์ทุสนาเวนอ๋อเขยิวมาได้ทายสายสายลาบิโร่ไม่จ้าตัวเลยพยายามเวนิลาเย่เศรษฐีรูปพงจิรูชิอาเลพาสันลุเลยเขยิวพิโอตัวนาเรียเล่ได้สายนันนี่มาบ้าทุสิเทมาตาตนาพิโอเนตุโลนั่นลงตัวเองกู้ตัวยาบาร์ลาฮะทุสิเจติจินากุลเลจิยาวพยายามบอกมันเส้นเหล่าเดียวไล่จิเมลีทุสิตงยาวเศรษฐีจีทวดตัวสิวไล่จิเปเม เศรษฐีจิ๋วหลงว่ามันจุ๋ยเบามองลาวิเฮ่ถ้าชาเล่ด้วยมันไม่เข้าตัวเปลี่ยนใจเอางาชาเจนดีเอ้คือเย่ชาลุด้วยเนี่ยพามิมันหลุดเลย
คนนั้นก็ตุยรัวมามีเวเน่ไม่ต้อนรัวงานมิชนะง่ายมาเมาเตียวชินีมาล้าสุราเวเฮ้นี่ล้านเอกเกิดใครไอ้อ๋อสัวชีโยไลปารอเร่มันนั่นสิอะคุณรู้ตาด้วยจีซูบีอะลูโลดาเต็กเอาเน่เขาไปกูมัวเอ้ยนี่สิรัวมาตีตาลีเตียวไปชีดามันมีเรื่องไม่ส่งตัวรอชูจูไม่อยากพิจารณาเลยกันเดียร์ลูกพี่ไล่ป่ามันนั่นสิ ตีดูตัวจีซูบีอลูเล่าไปละตัวตัวชอบเป็นชาวบ้านเลยอะไรเจ้านิ่งสิลูลาบ่เราเลยตาตัวลูออกมาก็ในก็ในแต่ที่อลูโมโลอาซาตากาเลอแชมเป้ประตูมาเขาที่ประตีเต็มซาชาวทุเซฟงวันลาโลตอนนั้นสิฟงก็กันเลยเจฮัลโหลคือว่าอันดีฟงเสด็จสุโลเขาเดตมีเอที่นี่ตาส่งหน้าตาลาบีวิสุโลอลูเล่าด่า แต่ไม่อยู่อาจารย์จำโลเช่บโลมาด้วยลูเล่าด่าเขาละอันเดเขาเดตมีมาจากเงี้ยพงจีรุยช่างลานออกมาชีเจชาบีตาด้วยอันเนี้ยไปวิ่งไม่ได้แต่มีลากเงี้ยว่าละตาด้วยอันเนี้ยไว้บีโรวิปิจาราบ่เฮ้ยแต่มีอันเนี้ยมาเวลนี่ละนี่ละละอ๋อนี่ไรเฮ้ไงชูเนี่ยมาปีเดียวมีอันเนี้ยเราเอเชียจีโลฮะงาอาคุมาเวน่ะน้องมาสะชูฮะ งาชีตจีพี่เสียชีโลพี่พาพี่มาเลยชีชูเนี่ยแต่ละชีนี่มาไม่โดนนิ้วสิวตีเดียมาละอีตีเดียพาพี่โลเลยอากูตัวเอ็มมาเมื่อไงล้านเลยส่วนตัวอลูโลเดมาจากเงี้ยเมื่อไงพี่วิโรไม่เดก้าวหน้าบ่แต่แต่ตัวอากูตัวโลบีราเวนี่เป็นรูปย้อนในใจนี่ละเมื่อไงอากูการุ่ยมาชีนี่ละ ตุ๊ดอลูเจ้ามองตาจุดตัวไปลูเล่ามาเลยเขยนี่ใส่กูเทงซันนี่บาลูบอกว่าแมวมันมีไหนหนาเลยงาแมวบาลูมันมีไหนยามาเลยมองขนาดงาเอาคุยตัวไปอากูจะข่าววิญญาณมาคุยตัวงาตัวไปเขยนี่กูบาลูชนะเลยมองวิญญาณอพยพมาทั่วเสียจนะมองตาลูมาโคเสียวขี้เย่ลานีละทุเรศอินเดียเขาเลยไปจ้าแม่ นีลาเลยขี่เส้นจันทร์ตาสีโบตุลเลาตั้มยาวน้ากาไล่เลาป่าเลยอากูมาไปเส้นเทอหลงจ้าตัวเราเลยจีน่าปีลาขี่งายเปลี่ยนชุดเราไหมปีบีมหกละปลุลเลาปีมาเลยนี่อัดเด่นลาโครตัวลายยาละพี่บีรอนีลาชิโชกันสิวตัวตัวเลยขี่เล่ทายามาชาเป้แต่แต่วันยันทายอักขันสิวลากาอักขันตะกอบพี่พี่เชียงพลายป่าเลยเฮ้ บางแม่นี่อาการนี่มาสบายกว่ามาเต้นชาเลยแต่แต่จะบอกว่าอากูจ้าในวาระจะบอกเกาหลีอยู่ที่ไหนเจ้เฮ้ขี้จะบอกเนี่ยมาแต่แต่บอกมีนายาโลเที่ยวมีปองว่าอากูรู้จักตัวเลยขี้ขี้ไปยังไหนเลยอพยพมาตัวเราเปล่าจะการีอากงไปชาไปเฮ้อาการจะการป่วยในวาระขี้ นี่ดีแค่ไหนมาล่ะแค่ยังอาคนนี่เลยอาแค่ไหนมาเปลี่ยนทุ่งแต่มาจ้าโลอาว่ามาในเวทเที่ยวอาเจสุงันเล่นจีไรเจเฮ้แค่ยังไอ้ยาบีสเวกของเชี่ยมาปงเนี่ยตาเล่นเนี่ยแค่ยังดูไรยาโลอาแค่ไหนอุปยวิงาแค่ยังปุยทาไรเจแค่ยังนี่พับเชี่ยนี่อะไรอาป้าเหี้ยอาป้าแค่ยังหูแค่ไหนมาตัดดิลเล่นเนี่ยโลเฮ้ฮู้ละบรรลุพิจารณาเลยมาตีอุปะแต่มีเยชูเอาเวสาเล่ปี ใครอยู่มาดูรูไล่ชาราที่ข้าได้มาดูดาวไปนี่ล่ะเจ้าตาลุงเสือฟงสั้นอาป้าใครตัดใจมาดูรูเจ้าปีตัดดิเลตัวละเบี้ยวยามาแค่เจ้อดีการเราใส่บอกเว้ตู้ใส่กับสวยแลนด์ตะขบเช่นนี้ละทำไปแม่ตัดแต่งตีเราใครเล็กแค่ไปแม่ตู้ไม่ยอมเอาเช่นนี้เลยท้าเลยนิ่งๆตีข้าซ่าแค่จ่าเลยเช็ดตัวเลยเพี้ยแค่ละเลย โอ้ลี่ใครอยากตัดใจวิญญาณที่นายขอลาระที่เกลี้ยงลายลาลูยาลายอากูเขียนลุงเอริยาที่เอาช่องลงนี่จาระจารย์มาเล่าเต็มมาเล่าอัดเทอจารีลูน่าตีอันนี่นี่เองส่วนเสียงเราไม่ใช่เปล่าแต่กูเขียนลายเสียงจงลุตดีเลตัวระตอนนี้กูจะไปลูน่าเอเชียนิวยอร์กเจ้าตาลุงอเมริโอนี่ละ
ตีตัวเลยตู้ยี่สาวมีแต่ด่านนี่เอ้ยเปียด่านอยู่สิล่ะสิเลยยามเป็นส่วนตัวยงในมาเอ๋บุขยี้ตะคู่ทลายป่าล่ะเสียเป็นพี่เรนนี่เนี่ยโอเคขยี้ตะที่ยาไหลใจไม่ไหลป่าไหมอ๋อขยี้ตะที่ยาลาบีมูเร่ยามมูลาบีเสียขยี้บ้ามันมาเปียบ่าวเนาะตะที่ยาสามัวบ้ามันมาเปียบ่าวเอ้ยเปียตัวเลยไหม รู้ลายดีเซลุยตายเลยป่ะเท่าตาเล็บเปลี่ยนตัวมาหรอเนี่ยนี่เป็นรูปพี่ตาเล็กขี้เงาสู้ยังไรอะเท่าตาพี่เอ๋ขยี้ทั้งหลายป่าล่าเร่ใส่เอ็บยองเล็บเช็ดตัวงาเป๋มามาตัวเจ้าจะไม่ตัวเป็นขี้เงาดูเรื่องเช้าตาเป็นกูตัวยาวโอมาเป็นเลี้ยวตัววาที่ชูลายใหญ่นิสัยดุร้ายตัวมาบอกงาเอี่ยชิวทำไมงาเอาตัวหา อาการนี้มันนี่อะไรงาสิมันแล้วเก้าเนี่ยฉันเนี่ยมาสุรอลีกางลีตาเลยใช่หรือเปล่าตมีตาตาตาไปละโอเคป่ะเสียวีมาตัวไหนมาละขยี้ตะคุเราเท่าไหร่ป่ะเนี่ยขยี้เส้นตาเนี่ยอีกเว้ยป่ะเราตมีจะมาอยู่ยันสิบปุ่นเลยตมีตาตะคุคุพี่ตัวป่ะยินจุยอะไรไหมโดนน้ำมันเลยใช่หรือเปล่าตมีนี่มาเก้ามือสู ตาตาตาไปละนี่ล่ะอากูเชิญเราส่งเองเมาไม่เอ็มยาวีพี่เราไปเทนเองพี่เอ๋ตัวรู้ว่าตัวเองมาเล่าจ้าวะดูเสียเบจ้าแบบเลยนี่ใส่ปุ่นเนี่ยพี่มาบ้าเข้าตาไปมองมันจ้าเราเปล่างาสู้ยังลุนีละขี้เย่นี่กูใส่กูอีเจ้าท้าวะแต่สวยจริงกูเวทุกข์ยาวเลยไหมพาเล่ งาเมาเอ็มมาท้าเราเปล่าล่ะเมาก็อากุศลเอเชนลมเข้าตัวเมาปองซะบรรลุปองพี่นี่รู้เลยแต่ละเราพี่วิสุรเอเชนลมเข้าตัวมาละเมาบรรลุพี่นี่พี่เนี่ยงาเมาอันนี้ใช่ไหมคือเย่เจ๊สิเดาคือเนี่ยนิลาจ้าลายาโลแชมเปี้ยนจีไรเจ๋อเฮ้อลูกแค่มาพยายามเล็บวิโยจ้ามารู้ตัวลูกยาวคือเย่ นี่นี่ล่ะพาเล็กเอ็ดอัตเน่พาเล็กฮะวิโยตันเมก้าวหน้าปออันนี้เอ็กยังยุติอะไรมาฮะปุ๊งั้นเชิญชิมามาอยู่ยังมาอยู่เนี่ยมามองจ้าด้วยเอ็งขี้พาพี่ลุงเลยตันเมขี้พาพี่ตัวอะไรเชิญชิกาวิโยตันเจ้าเอ็งบอกอัตเน่จะไปละเอ๊ะอุไซเน่นี่ล่ะลุงเลยขี้น่ากูพี่ไล่ตัวจ้าเลยตันเม พับเจ้าเลยพับเจ้าเลยวิจารีพับเจ้าเลยมาอยู่ยาวไอ้อัตตานี่มองตาจ้าตัวเองตั้มีตัดที่ท่าเลยนี่ล่ะตะการีไปไล่ไปงาพี่เนี่ยเลยตั้มีแต่ยาแต่ก้าวเนี่ยอัตตาไหมตั้มีเป็นรูปพี่จ้าเลยมาฮะพ่อที่อัตตาเมาไม่จ้าสิเจ้าขี้เย่นี่นี่ก้าวหน้ามาปุ๋ยวิโยตันนี่เลยมาจ้าหรอเปล่าเฮ้มาจ้าหรอเขาล่ะนี่ล่ะเขาเด็กขี้ตัวเอง ลาวะอาการเนี่ยตัวอย่างนี่ล่ะวิโยตังมองมันจ้าวเนาะใส่ใจป้ามันมาดูในขี้เอ็บอย่างไอ้ไหนป้างาเมาอันยันใส่ปุระไปนี่ไอ้มาด่าไอ้สามางาชีวาเลยป้ามันมาปุ่นเนี่ยงาอากูวาเลยนี่ล่ะเอ๋อป้าขี้รออีกตัวไปแต่มีสิเลใจแค่เลยป้าเราแต่มีขี้ด้วยอันยันใส่ปุระ ไปรู้เรื่องมันเอาไม่ตีหรอกแต่มีสิ่งที่งาขี้เอ๋อสวยแล้วงาอันยันเจ้าผู้เก่าเนี่ยใจขี้เอ๋อจะมาเก่าไหนอ๋ออาป้าตะเคียนจีรุสิวอาจารย์จ้าทาวาเลยขี้เอ๋อจะคู่เพียงตะเคียนจีรุเชิญจูเลยไหมเขาเดินออกมาแต่มีเลเจ้าเด้ขี้เอ๋อบอกแต่ย้อนเส้นสีล้วนหนูตาที่มันนี่นี่อะไรแต่มีรู้ที่เอ็นจีอันนี้เปียงมาตัวไหนอ๋อเปียงตัวแก่ แต่มีตั้งยังเช่นนี้ก็อากูจะปูสูเลยไหมแต่มีรู้มาตัวว่าถ้ามีแม่ยาไปสูตาเจ้าเด้ขยี้ก็ไอ้ตามหอบผมปูแค่เนี่ยวิ่งวนตัวร่าเฮ้ยพาตัวเราจ้าเลยแต่ตัวมันจ้ายาวตัวเบี้ยวร่าแต่แต่เนี่ยเบี้ยวร่าพี่แม่ขยี้บอกว่าเลยเบี้ยวชวนยาวเว้ยเฮ้ยขยี้ก็แต่เจ้าแต่แกมีนาละคุยอุระอาป้าจ้าว่าเลยแค่จะคุยรู้ยาที่เอ็งอยู่จีบอุนิจาระ
ตมิโยเลยจ้องล้อล้อนี้เสียเราไม่ใช่หรออาป้าตะเคียนจีรูแล้วพี่รอเปลี่ยนให้ป้าไหมนี่ล่ะเลยอู้ไซเนี่ยตัวจ้าขี้เจ้าเปลี่ยวไปหนาวเอ็งบอกเปลี่ยนใจละเลยเอ็งแกมาใช้พี่รอแล้วก็เส้นเจ้ากูทายพันเนี่ยเส้นแต่เช่นเช่นเนี่ยชีเดนตะยุยยุยเศร้าละเลยอาตาของเจ้าละยาเลยเฮ้นี่ล่ะเศร้ากูพิจารณาพี่รอตาหน้ายาสิวน่าสนใจ ประเด็นบอลไลการิกาโชติยาลุนเดตตัวเร่ลีดูแต่ละทามาโมมีลาพาลุยามันมันตีว่าอัตนายาสิวเล่มจีเอวเอามาเลยเอแกนายแกบิรูปมาเป้าอากูจ้ากวยตัวเร่ลีลาเล่เล่นเพียงเป้ทายามาทาบิโรเชมเบกุลเล่เน่พี่ทาไรเต้จ้าลุนลุนอัตตาริตเซซัตตงนี่เร่เฮ้ฟงแต่อัสมาเป้ลีเดนเจ้า ตรงนี้เล่นเล่นแรงกันไรเด้ฮัลโหลฮัลโหลประตูเลยนีลาพี่คนนี้เด้จะนอนว่าตัดแต่เฮ้แล้วใช้การอะไรฟงอากูรู้จักตัวเร่ฟงสกับพี่คนนี้จ้าเนี่ยเซนีลาก้าวมาไกลอยู่ตัดแต่ตีบีบีบรรลุโลกฟงสมาเลยฟงเจ้าตัวเร่บิวดูกุยกันไทยชาไรเด้ฮัลโหลนีลาฟงพาพี่ตัวเลยเช่เช่มิ้นตัดจ้าวะ คนนั้นก็เปล่าตัดแต่งสูตัดแต่งนั่นลงตาในลูลูเปล่าคือยี่สิล่ะไอ้นี่เลยจะนอนเสียงอาเซมีใครอยู่ด้วยจะนอนใครนี่มาเก่าฮ่าฮู้ล่ะจะนอนลากันไหมขณะนี้เสียงวิจิฮะจะนอนลากันออกมาปีนลากันไหมชาวอะไรมิ้นตัดแต่งลายมูโจนี่ว่าไหมกิสามีชีวาวจะนอนหัวใจมาตัวไปอ๋อใครนุ่ยเปล่าไรไหมเลย แต่มาจ้างแกมาเว้แต่เช่นเล่าเนี่ยตัวเฮ้พาลูเนี่ยเลยเอามาเลยนี่ลาโยดี้ยามูลแลมีเช่นแบบกูพี่ทานายมีเอ้โมจิแลนตัวขี้ยี่พี่นี่เลยสบายเลยพยูพี่เนี่ยเจ้าเสียบงพี่นี่เลยพาเล่นอะไรงาพาพี่นี่รู้เลยพามามาพี่เปล่าคนนั้นก็มิ้นตัดฟงเสด็จตุลาเมเร่พาลาเล่ามาเลยเสียงเสียงมีเร่นิ่วด้วยเจริญนิมาบอ ภาษาลู่เลยนิ่งหะตู้มาบ้านนั่งลงด่าสิเลยลาวาเซนั่งลงคงแต่ตู้เสียน้าทำอะไรไหมงานที่ชูลาวไหมมิ้นตัดจานลาลู่ที่ปงเนี่ยเงาเนี่ยเทียนตีตัวเลยไหมนี่นี่ได้มาเก่าตีอยู่เลยชาวบ้านเองงาพามันมาเพียบเอาชาวว่ามาการห้องแต่งจ้าอุ้ยใช้งานจะนักงานเอาตัวไปห้องแต่งไปการให้สิลูภาษาสิเลย ขยี้สิวลาลาบะตู้ตั้งเงี้ยเจมินตาจ้าบะขณะนี้มาเองอู้ขยี้อยู่ตัวเบี้ยวแล้วไหมโอเคลาเมินตาจ้าเมินตาจ้าลาเมสุโลขยี้เศร้าเนี่ยขยี้ตาตายเหรอนี่มาเก้าหน้าเนี่ยป้าป้าวะไทยลีขยี้เอียดจะเกี่ยวแค่หน้าลาไปเมินตาจ้าเบี้ยวตลอดเลยไม่เข้าเบามินตาจ้าพาตั้งเลยอปูลาอีลาใช่เลยต้องเข็บไปบี มิ้นตาใจนั่นลงของแต่ปงมาไม่ละปงมาแช่ปูนี่ลูกข้าจ้าบ่เอ๊ะปลุกพี่นี่เลยฉันนอนนั่งลงตาตะคุกคุลูนี่ตะลุเวจะมาอย่างเราเก้ามาเลยแค่เดียวพาเลยพาแค่จ้าเลยมองนั่งลงตามิ้นตาใจเนี่ยเสียมาเปลี่ยนลูกละฉันนอนตาใจนั่งลงตาอ่ะอาซาทูไล่ต่อตู้ข้าจ้าอยากตะลุไล่ข้าจ้าเนี่ยเลยเฮ้ ตู้จะเก็บไว้มองหนูแค่สายละฉันนอนตั้งแต่อเมริกาเช้าไปบีกูเองหนูแค่สายอะไรบ้างตั้งแต่ตีตีนี่เลยสันเดียวร้องตีเจ็ดสิบเพียงมีเลยเฮ้ที่เก็บเอ็ดหลบเพียงหลุดละจะจับบ่ฉันนอนสันเดียวมาตีแต่จากแค่เด็กอะคุเลยเปลี่ยวเลยเปลี่ยวอะคุบาเพียงเลยตั้งแต่นั่งลงตาขยี้สิวเอเชียนลาจีนี่เลยมองนั่งลงตาเฮ้าเจ จะนอนขี้อยู่อาณาบาร์เลยขี้เจเน่ใจวันตาตัวเลยขี้มิ้นตาเจ้าต้องสูเสียชีเลยเปลี่ยวบาขี้เปลี่ยวบาเอาว่าเจ้าผิวเสน่ห์ตัวเดียวบาตัวนั่งลงตาเลยลู่ไร่ปอมาซาหน้าหน้าเลยเสียชีเลยตัวซาเลยเสียตลอดอาจจะเนี่ยเป็นแต่ยังเลยขี้เดียวเที่ยวเวชเชคเลยจะนอนที่บาร์เลยมองนั่งลงตาเนี่ยมิ้นตาตาสวยลู่อะไรมองลู่นี่บีบาลู่ใส่ชาขี้จะนอนเช่นเดิมกุญยาตัดแต่งจังบ้า
Tata lu be, say ta na yo chan ho chu za ma ba. Jesus cha ma re. Min tata, kaya mao na long kong tao na thang chane, sha ma re ki ya re. Kaya ta ya ma cha be, min tata she ma du thao thang cha lai te. Piro kao min tata she ngu ne do be, na ne shen ba go ka lai te. Ha? E kan piro po ten ta re, babu jo tu jamien po piu cha toa re. Min tata na ki lan be, ti yao miya na de yao ji lai cha re. Kaya min tata she ma cha chen ta be, thang ngon po ma toa thang ni lai pa re. Nya lo ma le tata ye pong yi tu mi yao la re. Min tata ro say te ma an ne nghe ten toa re. Pa pi ta le kaya, mao ma chai po ne du re. Pa lu, pao ma chai ta le tata ha. Pa ma mo pao, min tata bian chen bian ho le. Kaya, chano pa ma naam le ro o. Min tata na le yao kaya ma piyo ta po. Tapi me kaya na ma, mao si ni de lu ten e. Chano bian ho me. Pyo ka min tata, to la te chi lan wine, ee mo ma sen la ke baare. Ka siu yao te e ka, sae ka lo ni lu la ma te u. Ka da ka puin ya khan ee. Mao yin, to pe ke ya li, di tai sui puin u pe ya ma le. U sae ngak ee wa ma len pyo la ya, min tata ta di ya toa bi, ee te ma to u to bi ro, ka da ka puin la te. Ee di ka ma ta ka puin doare. Ka po ta bi ro mao toa la ro, Chang wama kwe to uju dwi la yare. Hontan bi wiro mangtua na ro. Kwe ruya shao lai bi. Tam yai ne. Wai u lai cha ba ro re. Min tata tinge chin. She min sure lua. Du yoma alo lo de. Aku soye min tata. Shiza diya bi diyao dwi re re. Eh? Holu la ki kaya. Min tata ka ashe nga so. Shiza diya ma mishi o. Ashe nga tu ma jamai ma kao na. Aku suin lukang tiyang piat toa bi. Ta lai te kele ka li asong me. Min tata ni ngang apiat se me. Eh? Kaya, tuwa tu shok bui ra nene pa sain lo de. Sain ne. Tu ima ten tisaan zi re. Mang na long tau pae sain ba liye. Aku lo tisaan me a loko lo de. Tu si ma mang na long tau si ra long ha mit deo. Tu yin ga mang na long tau piant ho me. Kaya, tu bo wa ne tu shi wa si ho kaya ye. Hau te kaya, nien say te ma ba ma ma ta ne, tata lu lai ta be, say ko sho no, ee cha yang kaya, nyan na ni be, ni yin ne ma akong long me lai, ma me o, ngā long wa ma me o, yin no ee chen ee do, ma na pian chayin ti kao ne ngā apiya shi me. Kaya le tata wun yin shi re akane o wun la ma re. Mao, mao na long tao min tata o bhi gira ashe ma re mao, ti kao tata sa ma shi o. Li nè di ji zwa nè, saka lòng nè yàn bian lèn tòa rè. Adi nào, mong jing kong tàu kì yì e xèm nè nù kè rà. Akù rò, kì yì nà tàu gùn yà mà mò tò. Tàmì, hì nè pà. Adi akà nè tòa nà kè bà tàmì yè, e xèm mò mò rè. Kì yì tòa mè mò. Tàmì e tò nò, a bà yè. A bà, mì tà tà si yà mong nà lòng tàu kì yì lù chè nè. Hì? Palu le tami ye, tasa ma shi ya lu si ma, maong ye na long da ha, ma shi te ong le. Tay tay tami, teke lu chan la, teke lu chan la. Apa apian yu be me, ma ho bu pa, kaya ba ta toa yu ma apa toa miu ne no. Tami pi chan la, min tata si ma shi re, tata na long da ma la, sha si ha me, akuro e to no. Ka liya te ye ye pi ni ba re, nya amao ma mo, she ka mi ya o, Tao shao tu ta ya re. Mao, kao, palu a jay mao na le. A chen te no jao ta ma po. Nao cha lu ma pia bu ki ye. Min ta ta a chen ni ma ka mu lo. Kona ka fong wun la re. Tu tui lu ma chen di re. Min ta ta na la wa. A to a chen ni su ni la mao. Su re lu biwa ma re. A lu shen sao ni ya ra. Pia na ye. Mao na lo lu lai chen e. O na mi ma shi. Mao na long mishi mao di dwa ma po, bi ro. Pa pia le sab yo li. Mao na long kong tan o, kaya na tang ya ma mo bu li. Kaya ye, mao a le kiyo te cha ba re. Mao, mo yu a la vita di ta mao no. Sa cha kaya. Le gu miu ma twa, tau cha lan song ne le ma. Le guin pia miya ne no zwa shi la ba re.
มองใช่ไหมก้าก้าจะพามาลาเร่กงก้าเวลาโลตัดแต่งบริโกเชมินนั่นไล่ไปไหมลงว่ามันมีรอบเอาขยี้กันกางสวนเนี่ยปีเด็กก้าป่วยงาแล้วไปอยู่ลุยจ่าตัวเร่ตุลุสีลาเร่กาลียาโรซีซินเย็นเย่จีตัวบาร์โรเร่มองมองไปมาเลยขยี้ตัดที่ท่าเลยตัดที่ท่าในเขาเนี่ยที่ท่าเนี่ยมันท่าเนี่ยขยี้มองที่เนี่ยปลุเล่นีลาเปล่าเลย เปล่ามาพามามาเพื่อปุ๋มมาละแต่ส่อส่อไปส่งตัวไปเฮ้แต่ยังการอุดรินแต่ยังรู้เสียวินุยาเปล่าเลยมาส่งกันขนาดเราตัดที่อาตีเลยนี่เช่นเดียวมีเลยปีรอตุนนลงก้าวเห็นเหม็นตาจ่างปีไหลป่าเลยขยี้งูนี่ป่าเลยนี่ยังกังก้าวหน้าไปขี้เลยแต่ยังจะล้างมาหอบอันนั้นเป็นมันแน่เสียวินจีรุยลาจีเป็นเสียไม่เท่เน งามมากจริงๆเลยใช่ไหมเมื่อเช้าเราลองเท่ายามาสุรอแต่จู่เรนนี่มาไม่จีรุ่งใช่ไหมเท่เนี่ยขี้ปังมามาเปลี่ยวรอบเอาป้าบอกมาจ้าลาเรนยี่เรียวมึงอุบเนี่ยเลยเส้นหนาเนี่ยเมื่อตาจ้าเล่นมาในอยู่จีไรเจคนนายทั่วบุเซมเนี่ยตาลุ่นเลยขี้ก้าคนนายเอเลียกันมามาด้วยเมลูเชิงสุดท้าลุ่นล่าสร้างในเจมพิบาร์เอง เราจะชอบมองอะไรไม่ชอบเลยโอ้ชิงวันนี้เทปไปตัวนั่งลงตาแต่หน้าทองกาลุงจินุลุ่มมาส่งเพียงมีเลยแต่ใจยันนั่งลงตาตู้ยังกูเช่าหนีละตู้กันทุ่งเดือดลุ่มสุยามไม่พิบาร์เลยโอ้จะเชิงเลยอะแต่พัดแต่เจ็บปีสุยามกี่ยานเลยขี้โอ้อากูเชิงมาคู่จ้องลบไปขี้โอ้ไปใส่หมวกจูซายามไหมมิ้นต์ตาเจ้าตาจ้าวิละเอ๊ะขี้ ล่ะจะนอนเศร้าเนี่ยจ้าไปนายจีบเอาคนนายติดดีเขาตาไปขี้ก็อดีตจ้าลาลาไปขี้ก็บาเวลโลดีดีจะจ้าไปปีเสียสูเลยอดีตจ้าเสียเสียเสียเลยอดีตจ้าไปจะนอนขี้อยู่ใจจ้าอะไรไปขี้ใส่ใจกูเช่นตะโพจ้าเลยขี้เนี่ยมองเลยอะคู่ลุงยันนี่ลีมาที่อินเดียแกมามาไทยบุเรอะคู่จะนอนในไทยนะ พลูกันสายเลยเบาสุรุราเลยมินตาจ้าที่รู้เลยจะน้อยเสียมาแต่จะนั่งลงด้านเสียมาละจะน้อยเลยขี้ขันสายาตลอดขันสารุชาวาเลยจะน้อยเลยขี้กูมีด้วยเจนี่ตลอดขี้อาจารย์ด้วยเสียเนี่ยสุสุนี่เนี่ยพี่ลาเลยมินตาจ้าเปล่าละตะเกียบเวลาฮะตะเกียบบอกก้ามีเลยมินตาจ้าเปล่าละอันแม่ไม่สวย ขี้มังกูจ้าจีจูจะมาเลยขี้มินตาจ้าเสียมังนั่งลงของตานาทางจะมาเลยใช่เลยนาทางมาขี้ก็มินตาจ้าเชิงวันนี้เว้นไปเชิงแบบกูน้าในกระเป๋าเชิงของตังกูน้าทางเองป้าบอกมีอยู่สี่จ้าละเลยอากูจะขานาทางยาละน้าส่งเจมี่มาละข้าจะมาตุยูลาเลยดาวอัตตาเท่าไรเสียขี้พาลูกจ้าเลยมินตาจ้ามีตัวพี่ ขี้อยู่ตู้เย็นกว่าเนี่ยมาใส่เท่าไรเด้พาลูกจ่าเลยเข้าละมินตาจ้านิสัยมองนั่งลงดาวลายอยู่ละป้าปลุกนิลูตัดสามเมรุเนี่ยมองนั่งลงดาแต่ลูกละขี้พาริบโยนี่อะไรจะโน้นน้ำมาเลยมันลูนิสัยมองนั่งลงงาเปียอยู่ไหมป้าเลยใจเจ้านี่ละมองนั่งลงเวชูมาวะมันลงเนี่ยมันลงเนี่ยเปียวพี่รอแกบางมาพี่เส้นตัวยา การเรื่องเพียบเป๋มินตาจ่าเจ้าเล่นตาจ่าพี่ลูกเอเชียนเพียงสองเวลาเรียกการที่เนี่ยได้มีตัววารีมินตาจ่าเย่ตัวเพียบเผยโอเฮตังอาปวิจิตรคุณหลวงพงดาวารอเอมินตาจ่าอัตนาสันนเน่มองนั่งลงดาวดินยามาตะจูไลจ้าขี้ยี่จีเน่เด็ดติละแต่สามเมื่อเชียร์ตัวเย่เชมาชินีนัทเถ แต่จู่ขยันรับผู้กำมาเลยแต่แกโซ่เมนต์ตาจ้าลูลุ่มยุ่ยด้วยมองนั่งลงดามาปีเต็มเอาอากูรู้เช่นนี้อยู่ขี้เจเนตเองอากูรู้เจ้าใครงาแต่เนี่ยเป็นเพื่อสิวทว่าลากันเลยตัวทว่าลายแล้วได้ช่างมาหรอขี้เป็นชาวกะเหลียวจะพูดสิชาตากันเลยขี้มองนั่งลงดาวอ่ะปีแต่จู่ลายยาบินเอามองวิญญาณเลยทิ้งจมมาท่าเสนอเอาอาชาชาฮับปีส่งแกไป ขยี้กูรำเมียเมาก้องยาโมยาปงบ่าวเช้าสีโบ
อลูจันพี่วูส่งเพียชาร์เร่ใส่เย่สวยนั่นเนี่ยตำรวจก็มาเอาปอชุดตัวเต้ใส่ดูพี่ชัวกะอาการส่งรบผู้ทางคดีด้วยท่าไรเต้ลีเดจ้าเอวีมาตีนายเนี่ยมาตีเวชชาร์เร่เลี้ยงชาร์เร่อดันเจ้าคือยังนั่งเล่นจีไรอ่ะเฮ้บางล้านมิ้นต์จะจ้าลารมันเตียวข้าวว่าปองยี่ตะกัวตู้ชิววิลเลนจีเนี่ยมาใส่ถนาเวนีมาบ้าด้วยนายพี่รอ ก้าวตะกะที่ไหนมาเมาทัวร์เคลียร์พาร์โรเร่ประเดี๋ยวมีอาเซียนอะไรจะมาเรียนเชนยานีปราศรัยก็มีอาสาท่องเรียนเต็มสับปีต่อมาเพียบไปอากุลมีอาเป็นอาเซียนตัวจีดมีอาจีจะมาเรียนเชน